అక్కిసాల గుట్ట తీసి ఇక్కడ కాదు, గుట్ట కూడా కనబడట్లేదు. ఓపెన్ ప్లేస్ అక్కడికి లోపలికి ఎట్లా పోతుంది? అదే కదా, అప్పుడు దసరా దీపాలు అప్పుడు రా. అవి మళ్ళీ వాయిస్ వినిపించింది. పక్షులే అవి. పక్షుల ఎవరో అరుస్తున్నారా తెలియట్లేదు. మనుషులు అంత దూరం పోరు. ఏదో కాయ ఉంది, ఏం కాయ కూడా తెలియట్లేదు నాకు. ఏం కాయ? తొవ్వరు. తొవ్వరు అంట ఇది. ఇంతే ఉంది, సీతాఫలక వండలాగా ఉంది.